สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบกันคือเก่าพี่น้อง ช่องน้องไอริน สำเร็จแล้วพี่น้อง บ่มีผู้ถ่ายคลิปให้เนาะพี่น้อง เมียก็ยากลูกน้อยพี่น้องเอ้ย เมียก็ยากลูกน้อย ลูกน้อยก็แอบพี่น้อง สังกะสีเก่านี่ พอยเด้อพี่น้องเอ้ย กรอบแล้วเด้นี่นะ กรอบ มันกรอบนี่ มันแถวบางแผ่นก็แตกครึ่งนี่ หม่องมันขึ้นสนิมนี่ ขาดครึ่งนี่ มันร่องน้อยเนาะ ร่องน้อย ฝนตกแฮงแล้วเขานี่ ล่นเขา ล่นเขาร่อง ออกในฮูตะปู บาดนี้ได้ร่องใหญ่กว่าเก่าแล้วเด้อพี่น้องเด้อ นี่คือตัวนี้เนาะ ตัวอย่างคือตัวนี้ นี่คือนี่ นี่ แตกแรงมานี่ นี่ก็ซอดเลยนี่ นี่ซอด ขึ้นสนิม สังกะสีลาว สังกะสีเวียด บ่แข็ง นี่คือแนวนี้ เหี้ยน สังกะสีลาว บ่ฮอด 5 ปี พอไอรินมาอยู่ได้ 4 ปี ปีที่ 5 ก็เปลี่ยน 4 ปี 5 ปี 4-5 ปีแล้วเด้พี่น้อง เปลี่ยน นี่ มันผุ มันดอก มันเหี้ยนเนาะ มันดอกคืออิหยัง สังกะสีก็เหี้ยน อันนี้สังกะสีใหม่ตัวนี้ เหลื่อมอยู่นี่พี่น้อง อันนี้ เพราะว่าเฮาซื้อมา มันมีอยู่สองแผ่นนะ ซื้อมาใส่ก่อนเนาะ เซิงปลั๊กไฟ เพราะว่ามันรั่วดู แล้วซื้อมาใส่ มันเซิงปลั๊กไฟ มาเปลี่ยนแล้วก็ เฮาก็ลืมซะ ก็เลยซื้อมาเหลือสองแผ่น ซื้อมาเหลือสองแผ่น ก็เฮาสิไปบังในหั่น ในวางห้องน้ำเนาะ แล้วนะพี่น้องเอ้ย สำเร็จเสร็จสิ้นแล้วพี่น้อง ได้ร่องใหญ่กว่าเก่าพี่น้อง ได้ร่องใหญ่ขึ้นกว่าเก่าแล้วนี่ดิ บาดนี้ ฝนลงมาลองเบิ่งดูบาดนี้ มุงเรียบร้อยเลย ฝนลงมาลองเบิ่งดู มันสิรั่วอยู่บ่บาดนี้ เหลือสองแผ่นนี่ เฮาสิมาบังในนี้ ยามฝนตกมันสาดเข้ามา อังนี่ อังหน้าห้องน้ำ มันอังหน้าห้องน้ำ ไหลล่วงไป น้ำนี่ฝนตกมาพี้ มันอังห้องน้ำเฮา เหลือสองแผ่น เฮาสิมาใส่ในนี้เนาะ ใส่ในนี้ ใส่บัง ใส่เหลื่อมกันพี้ ใส่บังในนี้ สำเร็จแล้วพี่น้อง ขอบคุณพี่ทางอเมริกาหลายๆ ขอบคุณพี่ทั้งสองทางอเมริกาหลายๆ เนาะ ที่ฝากเงินมาให้ซื้อสังกะสีเปลี่ยนหลังคาเฮือนครัวใหม่ ขอให้พี่ทั้งสองสุขภาพแข็งแรง ร่างกายเข้มแข็ง อายุมั่นขวัญยืนเด้อ ความเจ็บอย่าได้ ความไข้อย่ามี ขอบคุณพี่ทั้งสองหลายๆ เด้อ ก็ได้แล้ว บาดนี้บ่ต้องย้านมันรั่วนี่ ปลั๊กไฟ ปลั๊กไฟเฮาก็อยู่นี่เนาะ บาดนี้บ่ต้องย้านรั่ว เอาเบิ่งบาดนี้มันสิรั่วในไสบาดนี้ มันสิรั่วบ่บาดนี้ ร่องใหญ่แล้วเด้อบาดนี้ ได้ร่องใหญ่แล้ว ฝาซานเฮาก็ดอกเบิดเลย บ่มีไม้แป้นพี่น้อง บ่มีแป้น บ่มีแป้นใส่ และกองน้ำไหลลงไป ได้แล้ว ได้สังกะสีร่องใหญ่แล้ว สิรั่วบ่บาดนี้พี่น้องเอ้ย ตกมาเบิ่งดูบาดนี้ฝน ตกมาลองเบิ่งดูฝนเอ้ยบาดนี้ ส่ำใด แต่กี้นั่นฮั่วนี่ ห้วยน้ำยานี่ฮั่ว ในนี่ก็ฮั่ว มาเซิงปลั๊กไฟในนี่ก็ฮั่ว ในนี่ก็ฮั่ว มาในนี่ก็ฮั่ว นี่ก็ฮั่ว ฮั่ว เอาไปเอามาฮั่วอยากทั่วหลังคาบาดนี้ ฮั่วทุกบ่อนบาด เอาไปเอามา โอ้ย ตกแตกซะแล้วเนาะ เอาไปเอามาเดี๋ยวฮั่ว ฮั่วไปเบิดอยู่คู่บ่อนบาด อ้าว มันคือเพิงเนาะ ป่ามาเลยฮั่วอยากอยู่คู่บ่อนแล้ว แต่ว่าตอนนี้ก็เปลี่ยนสำเร็จเสร็จสิ้นเลย น้องเอ้ย สำเร็จแล้ว ฝนมาลองมึงดูบาด ฮั่วอีกบ่ ขอบคุณพี่ทั้งสองทางอเมริกาหลายๆ เด้อเนาะ แต่ว่าเวียกเฮาก็บ่ทันเบิดส่ำนี้เนาะ เฮายังสิออกไปต่อกระเทิบข้างเล้า ข้างเล้าเข้าเนาะ ข้างเล้าเข้า ไปต่อกระเทิบข้างเล้าเข้า เฮ็ดหม่องไว้รถ เฮือนรถไถ แต่ว่าเฮือนรถไถก็ดอกแล้วแหละ บาดนี้เฮาก็สิเอาสังกะสีเก่านี่เนาะ ไปใส่ ตัวใดใส่ได้เฮาก็ใส่ ตัวใดใส่บ่ได้เฮาก็ไปเฮ็ดแนวใหม่พี่น้อง มันสิเบิดจักแผ่นเนาะ อันนี้ 20 แผ่น สังกะสีนี่ ตัวเก่านี่มีอยู่ 18 แผ่น สองแผ่นเฮาเอาไปใส่ในหั้นเนาะ พอดีพี่น้อง มื้อหนึ่งพอดีพี่น้องเอ้ย แม่ยายเขียวเอามาให้กระสอบบ่าย 3 โมง เอาขึ้นมาตอกผู้เดียวก็ชั่วโมงปลายพี่น้อง สำเร็จเสร็จสิ้นแล้วพี่น้อง ขอบคุณทุกคนที่ให้กำลังใจ ขอบคุณทุกท่านที่เข้ามาเบิ่งมาชมเนาะ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ ฝากเบิ่งฝากชมแหน่เด้อเนาะ บ่ได้ไปทางใดพี่น้องเอ้ย บ่ได้ไปหาเลาะถ่ายคลิปคือเขาเจ้า ถ่ายแต่แท้ภายในครอบครัว หรือว่าเฮาได้ไปเวียกไปงานบ่เนาะ เฮาก็บ่ได้ไปทางใด เฮ็ดเองเต็งคือเก่าพี่น้อง บาดนี้ แจ้งเด้ แจ้งจ่างป่าง แบบแจ้งแนวใด สังกะสีใหม่น่ะมันเหลื่อมเด้ มันเหลื่อมมันแจ้งเนาะ สังกะสีตัวเก่าบัดมันเข้าสนิมบัด ปกติเนาะ นี่คือนี่ อันนี้คือของไทยนี่พี่น้องนี่ กาหัวงัวคันไถ นี่ของไทยนี่ สังกะสีสมัยแต่กี้นั่นมันเป็น มีแต่ของไทยพี่น้อง ฟุตหนึ่งน่ะ 15 บาท แต่กี้เนาะ แต่กี้น่ะฟุตหนึ่งน่ะ 15 บาท มันทั้งพื้นนี่มันสิบ่ขึ้นสนิมเด้อ คันของไทยนี่ ทั้งพื้นนี่สิบ่ขึ้นสนิม ถ้าทั้งเทิงฝนตกลงมานี่ สิขึ้นนี่ อันนี้คือของไทย ทั้งเทิงน่ะสิขึ้นสนิม แต่ทั้งพื้นนี่บ่ขึ้น มาของลาวเฮานี่สิขึ้นสนิมทั้งพื้นทั้งนั้น ยัง มาฮอดนี่ก็ลาแล้วพี่น้อง ฮ้อนแฮง หาอาบน้ำอาบในก่อน ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ ฝากกดไลค์กดแชร์ ฝากเบิ่งฝากชมช่องน้องไอรินแหน่เด้อ ที่ขาดบ่ได้ก็ขอบคุณพี่ทั้งสองทางอเมริกาหลายๆ บ๊ายบาย